జై శ్రీరామ్. మనమందరం వాడుక భాషలో చెట్టు ముందా విత్తు ముందా అనుకుంటా ఉంటాం కదండి. అసలు చెట్టు ముందా విత్తు ముందా అనేది చాలా మందిలో డౌట్ ఉంటుంది కదా. అది ఈరోజు మన వీడియోలో చూద్దామా. చెట్టు కావాలంటే విత్తు కావాలి, అలాగే విత్తు కావాలంటే చెట్టు ఉండాలి. అలా ఎంత వెనక్కి వెళ్ళి చూసినా చెట్టు ముందు విత్తు, విత్తుకు ముందు మళ్ళీ చెట్టు, ఇలా ఎన్నిసార్లు వెనక్కి వెళ్ళినా అంతం ఉండదు. అంటే చెట్టు విత్తు సంబంధం పెట్టిన వాడే దేవుడు. ఆ పరమాత్ముడే అన్నింటా అందరికంటే ముందు అనేది అసలు పరమార్థం. కానీ చెట్టు విత్తు ఏది ముందు అంటే పురాణ ఆధార ప్రకారం చెట్టే ముందు. అది ఎలాగనుకుంటున్నారా? క్షీరసాగర మథనంలో పుట్టింది కల్పవృక్షమే కానీ కల్పవృక్ష విత్తనం కాదు కదా. చూసారా, చెట్టు ముందా విత్తు ముందా అనేదానికి ఒక ముగింపు అనేది దొరికింది కదా. జై శ్రీరామ్.